好啦，大家好啊，欢迎你又嚟到呢个协恩嘅 Bang Bang Channel 啦。今日我为大家讲解嘅咧就系呢条啦 ，HKCEE 2000年嘅 Paper 2第13条嘅 MC 啦。嗱，好啦，事不宜迟啦，咁啊，先望一望题目先啦。嗱，咁佢就话喺个 figure 里边啦，呢两个三角形啊，咁佢哋嗰个嘅 area 咧系相等嘅 ，OK。咁不如我 highlight 咗个句最重要嗰句先啦。佢就话嗰、那个两个三角形嘅面积相等 ，OK？Area of two triangle are equal 啦 ，OK？ 咁佢就叫你揾乜嘢咧？揾嗰个 value of theta。咁而事实上啦，咁啊讲真，我哋有条公式噶嘛，就系、是、计三角形嘅面积，可以用二分之一个 AB side 角度 C， 即系两条边夹住只夹角，咁就 OK 噶啦。咁所以其实如果你俾我做咧，我就会咁写啦，就系、是、话由于啦，你讲噶嘛，就系、是、嗰个 area。of the two triangle are equals OK， 咁所以啦，我哋得出一个结论啦，就系、是、首先计一计左边呢个三角形面积先啦，就系、是、两条边夹住只角，系嘛？就系、是、分别就系呢一条啦、十啦，同埋条八啦，呢啲两条边啦，夹住呢一只角 theta。咁所以根据公式就系二分之一个 AB 啦，就系十同埋八就 sin 角度 C 啦，即系 theta。OK， 就会系等于好啦，右手边呢个三角形啦，个面积啦，就会系二分一 AB sin 角度 C， 即系两条边就系五同四就夹住只三十度。咁所以换句说话嚟讲咧，就系、是、二分之一个五啦，再乘以四啦，再乘以 sin。三十度，咁啊，如无意外咧，揿一揿机啦，伟大嘅基本功，自己调一调位啦，咁你会发现 sin theta 咧，其实就系八分一嚟嘅 ，OK， 咁最后啦，揿攞计数机出嚟啦，就揿 shift sin 啦，咁所以剩翻落嚟嘅就系 theta 啦，咁个 theta 就会系等于大约咧就7.2度嚟嘅，咁所以如果准确至0.1 degree 咧，就系7.2度啦。正确答案就系 A，OK、okay? 好嗱，咁就 check 睇下大家今日有冇啲咩特别问题啦。嗱，如果冇嘅话咧，今日到呢度噶啦噃 ，OK 好，多谢大家今日嘅收睇啊。嗱，希望下次有缘嘅话，我哋再见啦。嗯，拜拜。